강원도 정선 민둥산역 근처 맛집 충주식당에서 테이크아웃 합니다. 안녕하세요. 반갑습니다. 작업의 정석입니다. 우리 동네 35년 전통의 충주식당에서 돼지곱창 전골이고요. 처음에는 전골처럼 국물을 퍼먹다가 볶음으로 먹고 거기다 이제 밥을 근처에 카지노 강원랜드 맛집으로 소문나서 사람들이 많이 찾고 있고, 하이원 스키장에도 스키장 방문하셨다가 충주식당에서 많이 드시는 걸로 알고 있어요. 그래서 곱창을 얹어야겠어요. 뜨고 있어요. 불이 세게 세네요. 곱창 전골을 잘 익히는 방법은 처음부터 다대기를 넣으면 안 돼요. 다대기를 처음부터 넣으면은 곱창 익었는지 안 익었는지 모를 수가 있거든요. 그래서 여기 불이 세가지고. 순대살이 추가하면 좋은데, 저는 순대사리가 들어가면 국물을 빨아들여서 별로 안 좋아해요. 개인적으로 그냥 여기 사리도 안 먹고 그냥 먹거든요. 국물에다 그냥 먹다가 나중에 밥만 볶아 먹어요. 혼술 3병짜리인데 저거. 마카 맛에 다대기를 일단 넣어가지고 풀어주고. 집에서 맨날 소꿉장난 하는 것 같아요, 느낌이. 뜨거. 밥이 잘 돼야 되는데, 요새 2만원이면 치킨 하나 가격이잖아요. 이 정도 가격이면은 충주식당 먹는 거 괜찮은 것 같아요. 쑥갓이랑 다대기의 양념이 곱창에 딱 얹어지면은 그냥 먹으면 됩니다. 밥이 잘 되고 있나? 오호! 밥이 잘 되고 있네요. 드디어 이제 요리가 다 돼가고 있습니다. 자, 소주, 마카 맛에 마카 맛에. 상추는 배추랑 사촌이 아니에요. 상추는 국화과 식물입니다. 상추는 다 뜯어먹고 집에서 혹시 꽃대가 올라오면 가만히 놔두세요. 아주 작은 국화꽃이 핍니다. 배추는 십자과 식물이고요. 충주식당 카지노에 오시거나 하이원에 방문하실 분들이 계시면은 방문하시면 절대 후회 없을 거라는 생각이 들고, 음식도 맛있지만 사장님의 서비스가 그렇게 좋을 수가 없어요. 친절하고 다정하고. 돼지 곱창 전골 하나밖에 없는 전문점이에요, 전문점. 자, 마카 맛에. 밥이 아마 된 것 같아요. 살짝 탔는데, 누룽지가 됐을 것 같은데. 보이죠? 그래도 이 정도만 주세요. 밥을 끝내주네요. 마카 맛에. 기름을 좀 가져와야겠어요. 살 것 같네요. 갤럭시를 입었습니다. 넣어야죠. 고기는 고기대로 먹고, 볶음밥은 밥대로 먹고.
밥을 한 4, 6년 넣은 것 같은데